వేములవాడ రూరల్ మండలంలోని బీఆర్ఎస్ పార్టీకి ఎదురుదెబ్బ తగిలింది. చెకపల్లి బీఆర్ఎస్ గ్రామశాఖ అధ్యక్షుడిగా సర్పంచ్ అభ్యర్థిగా పోటీ చేసిన గీస ఎల్లయ్య యాదవ్ బీఆర్ఎస్ పార్టీకి రాజీనామా చేసి భారతీయ జనతా పార్టీలో చేరగా జిల్లా బీజేపీ అధ్యక్షులు గోపి పార్టీ కండువా వేసి ఆహ్వానించారు. వేములవాడ రూరల్ మండల బీజేపీ అధ్యక్షులు బూరుగుపల్లి పరమేశ్ ఆధ్వర్యంలో చేరిక కార్యక్రమాన్ని నిర్వహించారు. ఈ సందర్భంగా నాయకులు మాట్లాడుతూ కేంద్ర ప్రభుత్వ సంక్షేమ పథకాలు మరియు ప్రధాని నరేంద్ర మోదీ నాయకత్వంపై నమ్మకంతోనే ఎల్లయ్య యాదవ్ బీజేపీలో చేరడం జరిగిందని తెలిపారు. రానున్న జెడ్పీటీసీ ఎంపీటీసీ ఎన్నికల్లో బీజేపీ జెండా ఎగరవేయాలని సూచించారు. ఈ కార్యక్రమంలో బీజేపీ జిల్లా నాయకులు బండ మల్లేశం, గోపు బాలరాజు, ఎదురుగట్ల సర్పంచ్ కటారి సంధ్య తిరుపతి, అచ్చన్నపేట ఉప సర్పంచ్ దాని తిరుపతి, మండల ప్రధాన కార్యదర్శి తోటశేఖర్ తదితరులు పాల్గొన్నారు. నాయకత్వం